안녕하세요. 네, 오늘도 실시간에 켰어. 요구르트. 약간 따지는 식으로 하시는데 짬뽕 맞습니다. 변조 아니고요. 이미 그거 확신하거나 증거가 있나요? 띠까오시네요. 죄송하면 처단 신고 먹어 삼수고. 여러분, 요즘 따라하는 친구 때문에 너무 힘들어요. 민지가 나 좀 도와줘. 아이나, 또 내 사랑 안 받으네? 알았어, 죽을. 아, 맞다. 우리 근데 이럴 때가 아닌데. 인사 나와봐. 난 공주병 드레스에 티셔츠는 비키니로 그리고 신발은 집신에 머리는 진짜 거지. 몇 년 동안 안 씻은 할아버지 같은 머리에 뽀로로 머리핀 스카프는 전문 유네 스카프라고 있어. 안녕, 잘가, 빠빠. 내일 기다려봅시다. 크. 안녕하세요, 유넬이에요. 너 이거 봤냐? 인정, 개웃겨. 그건 네가 나 따라해서 좀 이상할 것 같아서 바꿨지. 민지야, 욕 적적해. 이거 캡했어. 네가 한 짓이 나의 안 좋은 소문을 만들어줬네. 네가 옛날에 거짓말하면 죽는다는 살인미수 가능한 거 알지? 네 유튜브에서도 미련하게 해줄게. 고치실세 저격 절교 신고 소문. 특히 네 짱남에게 보니까 남친 6명이나 있는 여우이던데. 내가 먼저 초단 아이스. 안녕하세요, 유나이에요. 많이 들어주세요. 제발 구독자 많은 분들만. 복선언니 구독자 같은 사관님은 300명 연컬 전에 나중에 히트치겠다. 메론은 80명 안되고 딸기님은 1만, 망고님 15만, 코코아님 100만. 나니? 사관님, 망고님, 딸기님, 코코아님 반문 받을게요. 존경하는 분이나 끌리는 분 봤습니다. 나니 또 새끼야. 안녕하세요. 아니, 윤혜입니다. 그게, 나 감기 걸려서. 뭐래. 그나가 남친한테 떡 보내면 실시간에 잡두잖아요. 한번 해봐요. 내가 미쳤지. 미안해, 윤혜라. 안녕하세요. 헤어지고 왔어요. 너무 슬퍼서 못하겠어요. 울쩍울쩍. 너무 오랫동안 하면 이것만 하게 된단 말이야. 이거 다 읽으면. 근데 여러분, 제 맘대로 날씨가 바뀌지 않나요? 아까도 그렇고. 그럼 이건 위험할 것 같으니 경매할게요. 제가 벼락 같은 걸 할 수도 있으니까 경매할게요. 안녕하세요. 초능력 경매할게요. 경매 시작. 기본 금액은 5천만원부터입니다. 오, 6천만원 나왔습니다. 허허, 1조 나왔습니다. 아무도 없나요? 1, 2, 3. 10조. 소민님 당첨이에요. 유네코드 은행에 계좌로 10조 넣어주세요. 능력은 계좌 이체 후 바로 나타납니다. 안녕하세요. 네, 커요운 유넬이에요. 사진 너무 개소리니. 이거 거짓말 만든다고? 내가 진짜 거짓되게 해줄게. 푸키. 아니 괜찮아. 왜 진짜 왜 세계 이기고자라고. 좋아요. 문제 내주세요.
구독자 10만명 소통자 양명이요. 소통자로 만들면 되니까요. 똥한점 똥마크를 주스는 가장 향가한 거 10병 정도 먹을게요. 친한 친구랑 저 얘기하게요. 얘들아, 엄마가 칼국수 만들었는데 맛이 똥 같았구나? 그래서 아주 향이 강한 주스 예병 사왔어. 아니, 그래 너 뭘 그런 거야? 아니, 끄면서 실시간에 켜. 그럴게. 어차피 꿈이잖아. 그러니 난 악마.